আসসালামু আলাইকুম everyone, welcome back to my channel. সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শেয়ার করমু। এই তো সকালে ঘুম থাকি, সকাল একবার উঠি, উঠি আবার ঘুমাই থাকি। আর এখন বাজে কয়টা? 9টা। দেখউক্কা কতটা রইদ উঠছে, যে সুন্দর মিঠা মিঠা রইদ। এই রইদর মাঝে কিন্তু তেমন এখনো গরম অইছে না, তো ভালা লাগে সকালে বারেদি চাইলে। আর আজকে আমি ফ্রিজ কিনছি, আমার বাসার ফ্রিজ কিনছিলাম না এখানে। আগে তো আমি আইয়া বেশি লং টাইম থাকছি না, 2 সপ্তাহ, 3 সপ্তাহ, 1 সপ্তাহ ওলা থাকছি। তো 1 সপ্তাহ 2 সপ্তাহ লাগি তো তারাও কইছে, আমার ভাইয়াইন্তে কইছে কিনিয়া লাভ নাই, তুমি হেষে মেশিনারি জিনিস অফ করি থইয়া যাইবাগি, নষ্ট অইযিবো। তো এবছর আইলাম, এখন দেখলাম যে আসলে ফ্রিজ ছাড়া চলে না। ঘরর মাঝে অত সব জিনিস থাকা অবস্থায়ও যদি একটা কিচ্ছু থাকে না, লাগে যেমন কত অসুবিধা, কিচ্ছু নাই ওলাখান। আর আমি মনে মনে সময় চিন্তা করি, অনেক মানুষর যে অনেক জিনিসর অভাব, অনেক জিনিস নাই, তারার কিলাখান ফিল করে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আজকে সকালবেলা আমি এই আমার ফ্রাই প্যান ধইতাম, তো ওই আর নাই। এখন লাগের যেমন আমি কইয়া, যেমন লাগের আমার কত অসুবিধা অর, যেমন একটা ওয়ার নাই। তো ওটার ছোটো ছোটো জিনিসে আসলে ইয়ে করা লাগে। আমরা আল্লাহর দরবারো শুকরিয়া আদায় করি, শেষ করতাম পারতাম নায় যে আলহামদুলিল্লাহ, আল্লাহ পাকে আমরারে দুনিয়াত কত কিছু দিছইন, যার যার জাগাত থাকিয়া যার যার যতটুকু আল্লায় দিছইন, সবে আমরা আলহামদুলিল্লাহ কইতাম। তা নায় যে আমার চেয়ে অন্যজনর আরও বেশি, আমার কিতার লাগি এতখান বেশি অইলো না, আমি ইটা চিন্তা করি না। আমি সবসময় চিন্তা করি যে আমার চেয়ে নিচে যেরা, আমার যেটা আছে অন্যজনর গেছে যেটা নাই, আল্লাহ পাকে আমারে যে ওটা দিছইন, আল্লাহ পাকর দরবারো আমি শুকরিয়া আদায় করি, শেষ করতাম পারতাম নায়, আলহামদুলিল্লাহ। তো ফ্রিজ ছাড়া চলের না আসলে, তো আজকে ফাইনালি কিনি লাইলাম। কই কিনি লাই, আসা যাওয়া তো আছে, বছরো একবার দুইবার তো আমি আইরাম। আর ইনশাআল্লাহ আল্লাহ পাকে যদি হায়াতে বাঁচাইয়া রাখইন তো আইমু। আর আমার ফ্রিজটা আমার গেছে যে ভাল লাগছে, আমি এইরকম কালারর ফ্রিজ আমি আর কুনুখানো দেখছি না, এই ফার্স্ট আমি দেখছি এরকম কালারর ফ্রিজ আর কি। আর ফ্রিজটা বড়ও আছে, মোটামুটি দেশর লাগি ঠিক আছে। বিদেশ তো আমরার দুইটা তিনটা ফ্রিজ লাগে, আমার ঘরো দুইটা ডিপ আছে, আর ওলা একটা নর্মাল ফ্রিজ আছে, আর ডিপ দুইটা আছে লন্ডনো। আর ইখানো তো আমরা অত সব জিনিস যেমন ফ্রোজেন করি তো আর রাখতাম নায়, বাট ফ্রিজর দরকার আছে, ডিরিং উরিং আনিয়া রাখার লাগি বা একটা খানির জিনিস, ফ্রোজেন জিনিস। আজকে আমি স্বপ্নত যাইমু, অনেক জিনিস কিন্তু এখন বাংলাদেশো ফ্রোজেন পাওয়া যায় রেডিমেড। আগে আগে যে সময় আমরা বাচ্চাইন্তরে লইয়া আইছি, আসলে অনেক জিনিস পাওয়া যাইতো না, যে অসুবিধা অইতো হুরুতাইন্তর খানির লাগি ছোটো কালো। অখন দেখছি এত ইজি অইছে, আলহামদুলিল্লাহ, সব কিছু পাওয়া যায়। তো আজকে কিছু ফ্রোজেন জিনিস কিনিয়া আনিয়া রাখমু। এই তো ফাইনালি ফ্রিজ লই লাইলাম, আলহামদুলিল্লাহ। তো কার গেছে কিলা লাগলো আমার ফ্রিজটা কমেন্ট করি জানাইবা। এখন আমি স্বপ্নত যাইমু, সবার লগে একটু একটু শেয়ার করমু। হাসানি, তে যাচাই, দেখি আমরা কিতা পাই। 650 ডিসকাউন্ট। প্রাইস অইলো 2900, ডিসকাউন্ট করিয়া 2250। Rice cooker. Pickle, ইটা কিতার পিকল? ওজন ওটা? হ্যাঁ। ওয়ালাইকুম আসসালাম। আরো একবার নিছিলাম। ওটা দেখি, দেখাই চাই। আর ইটা মনে হয় চালতার মনে হয়। ওটা দেখাই, ওটা লাগের মজা অইব। আচ্ছা, দেখাইন চাইন। আর একবার নিছিলাম নি, আমরা 1 বছর রাখিয়া খাইছি। জি না, ফ্রিজে রাখছিলাম। জি। একটু দিলেন। খাইছইন নি আপনারা? অবশ্যই। Chicken fry যে এটা আছে না, এটা সবচেয়ে ভালো। মানে ওইগুলো ভালো, কিন্তু এটা মানে মজা। চিকেনের মাঝে একটা রইলা। চিকেনের মাঝে লইছি না নি আমরা? না, এটা ভেজিটেবল। এটা কিতা? ওটা? এটা সিঙ্গারা। সিঙ্গারা না সমোসা লইতে? এটা সমোসা, এটা সিঙ্গারা, এটা ভেজিটেবল সমোসা। তোরও কিন্তু তুলতাম নি। সিঙ্গেল। কিতা? এটা কিতা ভাই? কেক, এটা হইছে কেক। এটা কিতা? এটা বিস্কুট। রুটি রাখি দিন, রুটি বানাই খাইলে। আচ্ছা, ঠিক আছে। যেটা সবচেয়ে বানাইতে কষ্ট, এটা নিয়ে। হয়। না, এটা আমি বানাই। আমি এদেশে কোনো সময় কিনি না, এখন বাংলাদেশে কি কিনতাম। কিনাটা আমি খাই না, আমার কাছে ভালো লাগে না। না, নিজে তৈরি করতে পারলে আমি নিজে তৈরি করি। চিকেন স্টিক্স আছে। নিজে তৈরি করতে পারলে তো বেটার। তো আপনি দেখতে পারেন, এই যে আমি বললাম না, chicken spring roll, তার জন্য ভালো। এটা খাই দেখতে পারেন, এটা আমার সাথে। এগুলো লইলো তাই না? কয়টা লইতে? আদা, রসুন, চিনি, সব কিছু। এটা কিতা আছে দেখিলাই, মাছ কিতা আছে? ফ্রিজত যার কি? খাংলা মাছ, ছোট ছোট। গোয়াল, বাউশ, রূপচাঁদা, নিয়ারলি 1700 টাকা। ছোট বড় বড় গুলশা, লেনি মাছ, এটা আমার প্রিয় মাছ। সইলতা, এটা কিতা? এটা কিতা? কদবেল না কিতা? অয়, কদবেল, ওই যে গুড় দে। ওই যে সুন্দর তেতই। ওয়াও। যে সুন্দর তেতই। ছটা। মিষ্টি কদু। চিকেন। তো 1 টাকার মাল 3 টাকা, আইয়া দিতে পারতে। চকলেট 1 টাকার মাল 3 টাকা। এও কতদিনের পুরান? সারা মেল। নাম্বারটা বলবো। টোটাল কত না আমি দিলাম? কত হইছিল টোটাল? 2722। আর ডিসকাউন্ট কত হইছে? 85। 85। মাত্র 85 টাকা নেই? জি, জি। আপনার 2808 টাকা হইছে। ডিসকাউন্ট দিল আপনার 85 টাকা ডিসকাউন্ট দিয়ে 2722। তারা দেখছো নি কত লোভ দেখাইয়া শপিং করছে না, এখন কত এটা আপনার ওই তোমার সিঙ্গারা, তোমার তো সব কিছু মনে হয় 2 টাকা ডিসকাউন্ট। এগুলো তো অন্য, যেমন প্রায় 11 ডিসকাউন্ট। রাখেন মৌলভীবাজার একটু রেকর্ড করে দাও। ইয়ে তো দাম, মাওরা তো 500 মিলে বেশি না, 500 মিলে না। ও কিতা? এই যে বিরিয়ানি খাইতায় নি? ও যে সাদা ওটা। তো হইছে বিরিয়ানি খাইতে। আজকে ফার্স্ট আইলাম পানশিত। না বেটা, এবার কুর মাঝে ফার্স্ট টাইম পানশি। আমরা উপরে যাই কি? এই উপরে যাই কি? ইংলিশ সাইট আছে, করিলাও। বিফ বিরিয়ানি। ওটা না। আচ্ছা, আমাদের নানর লগে কিতা? বিফ বিরিয়ানি এখন হচ্ছে না, কারণ বিফও হাড্ডি মাংস দাও। ও ড্রাইভার, ও না। ড্রাইভার আইবো। চা খাওয়াইবো। তো তুমি লগে নেও নি, তাই না, এটা নাও কি? তাই নাও কি? এটা কিতা? তিহারি নি? না, খাচ্ছি। তুই খাইতে এটা? না, আমি নান রুটি খাই। এটা দাম 750 টাকা কত? না, না, 270। 270 নেই। না, এটা হলো 220। জাফরানের গন্ধ। কিছু দেওয়া লাগবো না। যে সুন্দর সুন্দর বাসা। বাহ। ফোন দেননি? ওই যে ছোট ছোট কেক বানানি। যে সুন্দর। বাংলাদেশে আরো সুন্দর সুন্দর জিনিস সকল আছে এখন। বিদেশ থাকি লাগে। যেটা এগোতা, বাহ, যে সুন্দর। বাসনর লাই বাংলাদেশ সেরা। যে সুন্দর। অত সার্ভিং ডিশ সকল। অত সার্ভিং ডিশ সকল, চাইরটা এক সেট, কত সুন্দর। দেখরায়নি এখন, এখন সবতাউ মিলে। ওটা পাতলা। এই খুব ভালো, খুব ভালো। এটার প্রাইস কত? এটার প্রাইস কত? এটা 360 টাকা, এটা হইছে কি 450 টাকা। নতুন নতুন মডেল কিছু ইয়ে করতা। ওটা তো কমাই সময় দিলেই নটা। কমাই মায়া দেউকা। জিনিসটা দেখিয়া ভালা লাগলো এর লাগি, নাইলে তো এটা দরকারই না। কমাইয়া হোক, আর আমরা 700 কইছলা। আমরা 750 টাকা কইছিলাম। 500, কত কইছলা? 750। ও। 750 বেশি। আমি আপনারে দেখালাম, আমি যেন কইছি, ওই দেখউক্কা, আমি মনে করছি যে আপনি কিতা? মানে দাম দিতে রাখবে। ও। ওই দেখউক্কা, ওটা দেখো। এটা তো কোড আপনার। আচ্ছা, কোড ওই, আমি যেটা ইয়ে করলাম। একটা জিনিস বিশ্বাস করো, আর বিশ্বাস করো, আমি অন্য কই দিয়েছি, আমার দুর্বলতাটা। আসলে ঘরর জিনিস কিনার শেষ নাই। আজকেও ঘরর কিছু জিনিস কিনলাম, আর কিচেনর জিনিসর শপো গেলে তো আমি আসলে ক্রেজি অই যাই। এখন আইলাম বেতর সোফা দেখাত, আমার বেলকনির লাগি আমি চাইরাম একটা বেতর সোফার সেট নিতাম। তো আজকে দেখিয়া যাইমু, আজকে আর বেতর সোফা নিতাম নায়, পরবর্তীতে আইয়া নিমু। দেখিয়া আমি চাইরাম চয়েস করিয়া যাইতাম। আর কয়েকটা দোকান দেখতাম, তো একটা দোকানো আইছি, আইয়াও দেখি অউ ডিজাইনটাও আমার গেছে ভালা লাগছে, তো হয়তো অউ ডিজাইনটাও কিবা আমি অর্ডার করিলাই। তো যেটাও কিনি পরবর্তীতে শেয়ার করমু। আর আমি অউ শপর ভাইর লগে ঢং কররাম যে এই জালি বেতর পিঠা খাইছইন নি স্কুলো? তো ভাইয়ে কইরা খাইছি, আমরাও খাইছি এই জালি বেতর বাড়ি। কার কার মনো আছে জালি বেতর বাড়ি খাইছইন, কমেন্ট করি জানাইবা। আর এই যে ছোট্ট মানুষ দেখউক্কা পেইন্ট কররা, আমি কইরাম আতর মাঝে গ্লাভ লাগাও না নে, মুখর মাঝে একটা মাস্ক লাগাও না নে, কেনে ইতা তো যে গন্ধ বারর দেখরাম, গন্ধে সমস্যা করবো। তো অউ ডিজাইনটা আমার গেছে ভালা লাগছে। তো এই আছিল আমার আজকের ব্লগ। সব ভালা থাকবা, সুস্থ থাকবা। আজকের ব্লগ অখানো শেষ করি লাইমু, আর লম্বা করতাম নায়, অলরেডি অনেক লম্বা অই গেছে। আর কেউ কেউ লম্বা, বাংলাদেশর লম্বা ব্লগ আসলে ভালা পাইন, কেউ কেউ ভালা পাইন না। তো অখন বাড়ির উদ্দেশ্যে রওয়ানা। আজকে খুবই ঘুরাফেরা অইলো, খাওয়া দাওয়া অইলো, শপিং অইলো। আমি চাইছলাম স্টিলর মফর বাকেট কিনতাম, তো স্টিলর দেখা যায় তারা কইরা স্টিলর পাওয়া যায় না, প্লাস্টিকর পাওয়া যায়। তো চিন্তা করছি আবার যে সময় আই স্টিলর মফর বাকেট একটা আনিলাইমু। আমার কথা অইছে আমার ঘরো সব কিছু থাকতো, লন্ডনো আমার অলাখান সব কিছু আমার থাকতো। আর এক সময় কেউ কেউ কইবা, "ইয়া থাকো কয়দিন, এততা কিনো?" আমি কই, "থাকি আর না থাকি, আমার থাকতো আমার ঘর ভরা।" এখন আমি আইছলাম ও যেন কম্পিউটার শপো, যেন একটা দেখতাম আর কি কম্পিউটার আর একটা সেট কিনার লাগি, এখানে একটা আমার কিনা যে ভালা লাগছে। তো দেখরাম, দেখি কিনতাম পারি কি না, দামে দরে যদি ফুষে আর সুন্দর লাগে, কালারও তারার গেছে বেশি নাই, করাও দুইটা তিনটা কালার। তো দেখি কিতা করি, হয়তো আজকে একটা কিনি লইতাম পারি, কিনি যদি তো পরবর্তীতে শেয়ার করমু আর কি। তো আজকের ভিডিও আর লম্বা করতাম নায়, ওখানো শেষ করি লাইমু। আশা করি সবার গেছে ভালা লাগছে। আমার ভিডিও যদি ভালা লাগে, like, comment, share করতে ভুলবা না। শেয়ার করইন না আমার ভিডিও, বেশি বেশি করি শেয়ার করবা, তো পরবর্তীতে আরও নিত্য নতুন ভিডিও আপলোড করার আগ্রহ বাড়বো। তো আল্লাহ হাফেজ সবাইকে।